장장 5시간 350km를 달려서 이 바다를 보러 왔습니다. 아, 역시 오는 길은 좀 힘들었는데 오길 잘한 것 같아요. 와, 좋다. 우우. 루키, 아유, 루키 기분 좋아. 아가들, 아이고 좋아. 아이 귀여워. 아이고 신났어 우리 애들. 아이고 이뻐. 또 시작이야, 또 시작. 또 시작이야. 미치는구나, 미쳐. 아이 귀여워. 어머. 돌아가면서 하는 거, 돌아가면서 막 이렇게 하는 거야? 아가들 지지. 달이 떴네요 벌써. 산책 끝나고 나면 또 깜깜할 때 타프를 쳐야 될 것 같아요. 날씨가 따뜻해서 타프 치려고 준비해 왔거든요. 이러다가 파도에 한번 싹 휩쓸려 봐야지. 가자.
저희 개님들 날씨가 따뜻해져서 좀 이른 헤어컷을 해드렸습니다. 좀 많이 짧게 잘랐어요. 털이 어마어마해서 요번엔 좀 일찍 잘랐어요. 근데 아직은 좀 추운지 이렇게 똘똘 말고 있네요. 똘똘똘똘 말고 있어. 아직 아침 기온은 추운가 봐요. 이따가 점심이 지나면 또 더워서 해객될 거 뻔한데. 이제 그만 먹어. 많이 먹는데? 이거 먹으면 끝이야 이제? 더 먹으면 안 돼? 끝났어. 더 달라고 그러겠음. 더 달라고 그러면 안 돼. 진짜 끝? 없어. 안 돼, 이거 먹을 거야. 그만 먹어. 나도 먹어야지. 너만 어떻게 먹어. 그만 먹어. 안 돼. 안 돼, 루피야. 내 거야. 내 거야, 내 거. 안 돼. 귀여워. 거기 왜 내다봐? 저 오렌지색 지붕들 알록달록 너무 예쁘네요. 색감 좋다. 푸른 바다와 너무 잘 어울리는 것 같아요. 수지 내려가. 옳지. 우리 수지 말 잘 들어. 루키 아이고 신났어. 아가들 바라 또 물로 가냐? 바라야 안돼. 바라 이리 와. 바라 제니 이리 와. 에이 또 이리 와. 물에 가면 안돼. 이리 와. 옳지. 오늘은 제발 물에 가지 말자. 제발 부탁이야 부탁. 바라 안돼. 아이 귀여워.
이리 와, 안 돼. 봐라, 이리 와, 안 돼. 제발 물에 가지 마, 봐라야. 아, 너무 예쁘네요. 와, 멋있다. 우리 개들 더워서 그늘에 앉아 있어요. 여긴 장사 해수욕장이고요. 여기 주중인데도 캠핑하시는 분들이 굉장히 많아요. 여기 예전에 있던 캠핑 금지 그거 현수막들이 다 없어졌어요. 그래서 이제는 캠핑해도 되나봐요. 화장실도 깨끗하고 분리수거장도 있고, 2년 전에 여기 왔을 때는 금지였는데 지금은 괜찮나봐요. 아, 더워. 아이고 더워. 거기 밟으면 안 돼, 아가들아. 거기는 소중한 곳이야. 밟지 마. 아, 여름 날씨네, 여름 날씨. 아이고 덥다. 아이고 덥다. 더워 더워. 봐라, 물에 가고 싶어 죽겠지. 안 돼, 봐라야. 물에 들어가면 안 돼. 안 돼. 가자, 가자. 물에 가지 마. 가자. 여기 이렇게 캠핑 하시는 분들이 굉장히 많아요. 안 돼, 물에 가면 안 돼. 이유. 물에 발 담글 생각도 하지 마. 나 너무 힘들어져. 그만하고 가자. 아, 이것도 신나가지고. 에라, 에라, 에라. 야, 루키야, 물지 마, 루키. 이제 털이 없어. 그렇게 물면 안 돼. 어쭈쭈. 이제 털이 없어서 그렇게 물면 안 돼, 루키야. 봐라. 물에 안 돼, 봐라. 수비 들고 갈 거야? 알았어. 귀여워. 산책했더니 입맛이 도나봐요. 제니 벌써 다 먹었어? 숨도 안 쉬고 먹었어? 제니야. 제니야, 그릇 뚫린다. 제니, 그릇 빵꾸나야? 야, 숨도 안 쉬고 오면 웬일이래. 루키는 이제 시작인데 이게 뭔 일이래. 와우. 와, 강풍 엄청나네요. 차가 흔들흔들합니다. 팩은 열심히 박아놨으니 뭐 별 문제는 없겠지만, 와, 차가 이렇게 흔들릴 정도로 엄청난 강풍이네요. 제발 예보대로 6시에 끝나주기를.
집에 가자, 집에 가자. 우리 많이 놀았다. 오늘도 머문 자리 깨끗이 정리하고 집으로 갑니다.